สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสมองสบาย พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน มื้อนี้ก็สิมาไถมาขาดนาหว่านข้าวนำพ่อเฒ่านะพี่น้อง มาซอยพ่อเฒ่าพี่น้องเลย หว่านข้าวพี่น้อง เขาเจ้าว่าอัน หว่านแล้วสามมื้อแล้วฉีดยาคุมบ่เนาะ หญ้าจั่งบ่ขึ้น แต่อันนี้นั่นจักเพิ่นสิฉีดหรือบ่ได้ฉีดเนาะ แต่ว่าหญ้าหลายเด้อแต่ละปีนี่ เบิดไปแล้ว นาท่งนี้เบิดไป 10 ปลายสอบเลยพี่น้อง เฉพาะหว่านเนี่ย เบิดไป 10 กว่ากระสอบเลย คือหว่านห่างแท้ บ่เห็นฮอดเม็ดข้าว หว่านเบิดแล้วแถวนี้นะ บ่เฒ่า หว่านเบิดแล้วแถวนี้ คือหว่านห่างแท้ คือหว่านห่างแท้ ฮะ ใสเม็ดข้าว บ่ค่อยเห็นเม็ดข้าว ฮะ หว่านละไถถมบ่นี่นะ ก็เรียกว่าไถแล้วละหว่าน ฮะ มันตื้น เออ มันล้มบ่ เฮาอันละหว่านนะ เบิดฮอด 15 สอบแล้ว เกือบ ยังหน่อยหนึ่ง วืนแล้วบ่นี่ ฮะ ยังหลายใช่ อ๋อ เอารถไถสองคันนั่นแหละ ไผสิให้ยืม มันจะเอาสองคันอีก สองคัน เอาเงิน หมอนี่บ่มาบ่ซะ นี่ ทั้งไถแล้วก็คาดไปเลยแล้ว ฮะ เบิดเกือบ 15 สอบเลยพี่น้องเอ้ย เสียน้ำไปนำ จูดไปนำพี่น้อง ยามหน้าหญ้าจ้ะ หญ้างามงามเลยพี่น้อง ตามคันนี่ มาตัดให้งัว ตั้งแต่สิคักแล้วนะ หญ้ายาม รอบเช้านะไถเนาะ รอบบ่ายนี่คาดพี่น้อง รถไถคันเดียว คันไถขึ้นจั่งหว่านแล้ว มันตื้น หว่านแล้วไถกบเอาไคแน่ว่าซั่น มันเลิก ย่านมันล้ม เพิ่นใส่ปุ๋ยมงกุฎเนาะ 18-88 บ่แม่น 16-88 เป็น 18-88 ปีนี้เฮาก็สิเปลี่ยนปุ๋ยเบิ่งพี่น้องเอ้ย สิไปเซ็นเอาอันฮ้านยายเขียวเนาะ 18-88 นี่แหละพี่น้อง จักเพิ่นสิอันไล่ให้เท่าใด แล้วเพิ่นสิไปเซ็นเอาจักสามสี่สอบนี่พี่น้องเอ้ย เพราะว่าเพิ่นว่ามันยึมเนาะ ใส่ปุ๋ยมงกุฎนี่มันยึม แบบเขียวเหิง เขียวทน ผลัดกันเปลี่ยนกันพี่น้องเอ้ย อากาศมันร้อน เพิ่นก็จ้างผู้มาซอยนำพี่น้องเอ้ย แถวข้างนี่สิต่ำเนาะ แถวกลางนี่สิโนน เพราะว่าขาดอัน ขาดบ่มีน้ำอะเนาะ ขาดอัน หว่านเอาก็ดีอยู่พี่น้องเอ้ย อย่า คันหว่านกับมันน่ะราคาเดียวกัน เพราะว่าคันเฮาคุมหญ้าได้มันก็งาม คันเฮาคุมหญ้าบ่ได้มันก็ขี้ร้าย เดี๋ยวสิไปเปลี่ยนเพิ่นซะก่อนพี่น้อง เพิ่นได้สองไฮ่ เปลี่ยนกันพี่น้อง ขาดหน้าดินทรายจนลูกขาดแหลมเนาะ คันดำเอานี่หน้าทุ่งนี่นั่น ประมาณ 300 สอบพี่น้อง แต่ว่าอันนี้นะ มันสิเป็นพูดของ มีพูดของแม่ใหญ่เหมือนนำพี่น้อง ติดฮั้วพุ้นแหละสงสัย ติดทางฮั้วบ่ หรือว่าติดทางใดล่ะพี่น้อง สิติดทางฮั้วบ่ หรือทางบ่ฮั้วแหละเนาะพี่น้อง เอาไปน้ำสิซับ เหลืออีกไฮ่หนึ่ง เหลืออีกไฮ่หนึ่ง สองไฮ่ ล้มนะ ล้มใส่ไม้นะ เหยียบคอไม้ มาไปขึ้นเมือไป มาขึ้นเมือ ขึ้นเมือไป ไป มา มาแล้ว เด้อ มีสวนมันนะพี่น้องเนาะ เพิ่นบ่ทันได้ลงมัน ปีนี้จักเพิ่นสิลงหรือบ่ ปีแล้วนี่เพิ่นปลูกมันพี่น้อง ปีนี้จักเพิ่นสิลงหรือบ่เนาะ ฮ้อนขนาด ไปดินขี้ดินนาน ไปแม่ ไปยิงนกเว้ย ไป